পরীক্ষার মধ্যে আমি এ প্লাস একবার নিশ্চিত। আজকে চ্যালেঞ্জ, তারে আমার নাম্বার না দিয়ে পারবোই না আজকে। চ্যালেঞ্জ। আরে রিপন। হ্যাঁ ভাই। কেন? কি ভাই, পরীক্ষা কেমন হয়েছে? আরে ভাই, পরীক্ষা একবারে এ প্লাস, আজকে এ প্লাস। আজকে আমারে এমন কোনো লুকি দিয়ে আটকাইবো। প্রশ্নটা দেখি তো। কি পরীক্ষা দিয়ে আইছো? দেখি প্রশ্ন একটু। এই রাখ। আচ্ছা, বলতো, চ্যালেঞ্জ আইছে প্রশ্ন, এটা কি আনসার দিছস? চ্যালেঞ্জ? আরে ভাই, আজকে কি করছি জানো? সবগুলো পৃষ্ঠা খালি রাইখা দিয়া, মানে খালি আমার নাম আর উল্টা দিয়া, শ্রেণীটা দিয়া, তারপর একবারে শেষের পৃষ্ঠার মধ্যে লিখে দিয়েছি কি জানো? নে শালা, পাস করে দে। আর কিছু লেখছ না? আরে ভাই, কি লিখবো? চ্যালেঞ্জ। আর কিছুই লেখছ না? চ্যালেঞ্জ করে দিয়েছি ভাই, আমারে পাস করে দেখাইছিল স্যারে। আস্তা পৃষ্ঠা খালি রেখে খালি চ্যালেঞ্জ লিখে দিছিস? সব খালি, খালি লিখে নে শালা, পাস করে দেখা আমারে। আর তুই পাস করবি? আরে তুই পাস করবি? পাস করবি তুই? তুই পাস করবি? আরে রিপন, পরীক্ষা কেমন হইছে? ভাই, পরীক্ষা মাশাআল্লাহ দিয়েছি, পুরা হই দিয়েছি। আচ্ছা, প্রশ্নটা দেখি তো তোর। প্রশ্ন দিকে কিতা করতা, পরীক্ষা তো পাস হই। সব লেখছস তো? সব একবার পুরা আনসার। আচ্ছা, প্রথমটা বল তো কি লেখছস? আরে ভাই, আমি কই, শুনুন। মানে, ওই যে 1 নাম্বারটা আছে না, 1 নাম্বারটা কিছুটা লেখছি, বুঝছেন নি? পরে কিছুটা লেখছি, যাই হোক, মানে, পরে দেখি 1 নাম্বার সময়, মানে, সময় পাইতাম না, তখন 1 নাম্বারটা আর লেখছি না। পরে 2 নাম্বারও খালি গেছি ভাই। তখন স্যার নয় আমার পেপারটা লই গিয়া, বুঝছেন নি? পরে স্যারে পেপার দিল, পরে দেখা যায় সময় আর পাইলাম না, কই জায়গা দিন তিন। পরে 3 নাম্বারটা খালি লেখা শুরু করছি ভাই। আর পিছ থেকে এক মুদরিস বইছে আমার, যে একটা গুতানি শুরু করে দিছে আমার পিছ থেকে, বুঝছো নি? পরে মায়া লাগি গেছে আমার, কই আমি আগে এরা লিখা দিলাই, পরে আমি লেখবো নে। পরে ভাই দেখা যায় 3 নাম্বারটা লেখবার সময় গেছি, আর লেখতাম না। যখন 4 নাম্বারটা খালি লিখতাম, তখন যে পেশাবে ধরছিল ভাই, কিতা কইতাম। পরে গেলাম পেশাব করতাম, পরে পেশাব করবার থেকে আইলাম যে সময়, আইয়া দেখি, মানে, 5 নাম্বারটা নাই ওখানে কিতা। মানে, 5 নাম্বারটা যখন লিখতাম ভাই, বুঝছো নি, তখন দেখা যায় স্যার আইয়া বইলো আমার ধারো। স্যারের সাথে কত গপ করলাম, কই তাই আমি পারি, 5 নাম্বার, 10 নাম্বার সব পারি। কই দিলাইন নাম্বার, আর লাগতো না, আমার লেখন কোন লাগতো না, বুঝছেন জানি। 7 নাম্বারটা লিখতাম যখন, তখন দেখা যায় কিতা কইতাম ভাই, পরে দেখি কদম আলী গেছি 11 নাম্বার। পরে কই দূর হইতে পরে লেখুন না, 11 নাম্বারটা লিখে লাই। পরে ভাই 11টা নাম্বার লিখতে লিখতে দেখা যায় ভাই 3 ঘন্টার বেল বই দিয়া। কিছু লাগতো না, টেকা লাগতো না। এইটা লেখো, এইটা লেখো।